안녕하세요, 호미노입니다. 우리 아프리카TV 시청자분들, 유튜브 우리 도미노들, 유하! 안녕하세요, 안녕하세요. 반샷 안 돼요, 반샷 안 돼요. 구독과 좋아요, 알람 설정까지 부탁드리겠습니다. 자, 여기 오늘 치킨, 치킨은 수준이 다른 치킨이라고, 여기 오븐 치킨이 좀 유명한답니다. 약간 국내 치킨처럼 오븐 치킨이 유명한데, 요거는 베이키 치킨이고, 베이키 치킨? 베이커 치킨이고, 요거는 로스트 치킨입니다. 이렇게 한번 먹어보도록 하겠습니다, 여러분들. 장갑을 끼고. 네. 저도 이거 여기서 한 몇 번 시켜 먹고 오늘 갑자기 또 생각이 나서 시켰어요. 그리고 오늘 또 크리스마스라서 하는 데들이 좀 이름이 상호 자체가 수준이 다른 치킨입니다. 크리스마스라서 치킨집이 많이 닫았더라고. 더 열어야 되는데 다 팔렸나? 일단 먹어보도록 하겠습니다, 여러분들. 자, 요 로스트 치킨부터 한번 먹어보도록 하겠습니다. 로스트 치킨. 자, 아시고 양념이 잘 돼가지고 오븐에 구워가지고 기름이 쫙 빠졌다. 담백해요. 그리고 약간 매콤한 양념, 정말 살짝 매콤한 양념이 발려있어가지고 딱 적당한 것 같아요. 후라이드 치킨 같은데, 와, 육즙이 장난 아니다. 후라이드 치킨 같은데 겉은 바삭하고 속은 되게 부드럽네요. 그러니까 개인적으로 베이크 치킨하고 로스트 치킨 중에 로스트 치킨이 더 맛있다. 그러니까 싸우러 들어오신 거 아니니까 그냥 먹방 봐주시면 안 될까요? 네, 부탁드리겠습니다. 이게 더 맛있다. 국내 치킨이랑 거의 좀 많이 비슷해요. 국내 치킨도 굉장히 좋아하는데 국내 치킨보다 여기가 훨씬 싸. 저렴해. 치킨 한 마리에 15,000원 정도밖에 안 해요. 그래서 국내 치킨 혹시 좋아하시는 분들은 여기도 한번 시켜 드셔보세요. 생각보다 진짜 괜찮습니다. 시작이어서 오고. 저는 제가 개인적으로 최애하는 치킨은 양재 프라이드 치킨입니다. 양재 프라이드 치킨. 요거 두 마리에서 22,000원인가? 요거 두 마리에서 두 마리거든요. 두 마리 하면 두 마리 세트거든요. 세트는 22,000원인가 그래요. 배달료 포함해서. 5분이라도 뻑뻑하지 않냐고. 저 생각보다 안 뻑뻑해. 당연히 기술이겠죠? 기술이니까 그렇겠죠? 생각보다 되게 촉촉해요. 엄청 가격 싸죠? 왜 내가
이걸 먹자마자 그러냐면 해운대 조사님 어서오시고 반갑습니다. 내가 왜 그러냐면 우리가 먹어봤던 맛이야. 굽네 치킨 안 드셔보셨습니까? 해운대 조사님 내일 부산 가요? 내일 부산 갑니다 형님. 동아대 쪽으로 가니까 형님 동아대 그쪽으로 오시면 됩니다. 동아대 파전집 갑니다. 파전집. 그럼 야 근데 무국물 저는 개인적으로 무국물 좋아합니다. 굽네 치킨하고 거의 비슷한 스타일인데 그 굽네 치킨은 요 로스트 치킨하고 거의 비슷하다고 생각하시면 되고 요거는 약간 후라이드 치킨 같은데 실제 맛은 되게 쫄깃쫄깃해. 내일 유튜브 방송 켜요. 요거는 진짜 굽네 치킨이랑 거의 똑같다고 생각하시면 됩니다. 근데 굽네 치킨보다 약간 매운맛이 조금 있어요. 약간. 저는 가슴살 쪽 좋아합니다. 음. 닭가슴살 약간 좋아. 약간 퍽퍽살 좋아해요. 양도 많고. 베이크도 나름 맛있다. 난 나중에 이거 2마리 시킬까. 2마리면 고를 수 있거든요. 요거 2마리. 오늘 양이 적네라고 얘기를 하시는데 요즘 많이 안 먹어요. 많이 먹는 분 생겼잖아. 응? 많이 먹고 잘 먹는 분 생겼잖아요. 여자분 중에. 저도 그분 팬입니다. 유튜브도 너무 잘 되고 계시고. 너무 잘 드시더라고. 부러워. 부러워. 예전 나도 좀 잘 먹었던 것 같은데 요즘은 이렇게 먹어도 배불러. 그리고 요즘은 잘 많이 못 먹어가지고 컨텐츠 많이 찍고 다녀요. 컨텐츠. 응.
고화질로 좀 많이 좀 남기고 싶어가지고. 홍가 꼴감님 어서오시고. 살단 아주 안 깠습니다. 이 사이다 맛있죠? 교촌을 못 가니 뭐 소식이 반갑습니다. 신촌을 못 가 패러디입니까? 교촌을 못 가? 네, 여러분들 이카나 히아님 어서오시고. 여러분들 치밥 많이 좋아하시잖아요. 치밥. 난 치밥보다 피밥이 맛있더라. 피밥. 피자하고 밥 먹는데 진짜 맛있더라고. 어? 우리 회장님 지금 별풍 쏘고 나가신 거예요? 예? 여러분들, 회장님이 1, 2, 2호 쏘시고 나가신 겁니까? 그냥 가셨네. 저걸 소티라 그러죠, 소티. 바쁘시다고. 치킨은 부위별로 또 맛이 달라가지고 치킨을 많이 어떤 마칼럼니스트가 치킨이 맛이 없다라고 얘기를 하셔가지고 난 그 부분이 너무 싫더라고. 냄뚜님 BJ가 직업이에요. 맞아. 그분이 떡볶이도 맛없다고 얘기를 하셨던데. 근데 떡볶이 시어프 찍으셨던데. 끝이님 어서오시고. 내일 부산 갑니다. 내일 부산 가고 모레 울산 가고 아마 금요일쯤엔 대구 가 있을 겁니다. 화질이 달라졌다. 화질 똑같을 텐데. 제가 아프리카 TV를 진짜 오랜만에 하는 거거든요. 지금 5일 만에 하는 건가? 그래서 라이브 먹방보다는 그런가 봐요. 나도 잘 몰라 어딘지. 뭐 가게에서 요청 온 게 있어가지고 요청 먹방 갑니다. 요청 먹방. 큐츠리님 저기 뭐냐 유튜브 보세요. 유튜브 보시고 신청하는 게 있어요. 내일
맛집 원정대라 그래가지고 내가 신청하는 게 있습니다. 유튜브 커뮤니티 보시면 거기 신청하세요. 유튜브에 공지해놨습니다. 7분만 7인에 우리 먹방 목을 안 먹습니다. 7인에 우리 먹방 원정대. 5분에 구웠는데 이렇게 바삭바삭한가? 튀긴 것처럼? 나 5분에 구우니까 약간 건강해지긴 하는 것 같아요. 기름에 튀긴 것보다. 퍽퍽하지 않아요. 안 퍽퍽해. 무슨 기술이 있겠죠? 밥하고 궁합은, 근데 이것도 맛있는데 피자가 더 맛있는 것 같아. 나중에 피밥 한번 드셔보세요, 여러분들. 피밥 진짜 맛있어요. 되게 촉촉해. 유도왕하고 친인척은 아니고 그냥 후배. 유도했던 후배. 어떻게 유도왕하고 나하고 닮았다는 얘기를 합니까? 유도왕 기분 나쁘잖아요. 매운 비어서 오시고. 자기 담배 한 대 피고 있어. 매니저님, 저기 허민호 삼행시님 체금 한번 주세요. 양이 안 적은데? 자, 뭔데 미친님 어서오시고 반갑습니다. 훈아, 우리 집 주소 눌러. 우리 집. 내가 문 열어줄게. 응? 우리 집 저거 눌러. 호수. 훈이 오빠 왔어요. 양이 귀엽다 푸하하하. 니가 더 귀엽다 푸하하하. 종 누르고 눌러야지. 종 눌러야지. 잠깐만요.
자, 일찍 도착했네? 일찍 도착했어? 뛰어왔어요. 응? 뛰어왔어요. 아, 뛰어왔다고? 어우, 뛰어왔구나. 인천에서 뛰어왔대요, 여러분들. 내일 같이 가거든요, 내일. 내일 이제 도와주려고 카메라를 좀 찍어야 돼가지고. 치킨 좀 먹어. 네? 치킨 좀 먹어. 저 배불러요. 하나만 그래도 먹어. 빨래 좀 할게요. 어? 빨래 좀 할게요. 옷이 안 말랐어. 빨래를 한다고? 옷이 안 뭐? 말라서 어. 냄새 날 것 같아요. 오케이. 우리 방 매니저. 매니저님, 요즘, 제 영상 이제 그 카메라 잡아주는, 고화질로 영상 찍잖아요. 응? 얼굴 담당 매니저는 아니에요. 예. 얼굴 담당은 솔직하게, 응? 저는 서울 사는데 우리 매니저님이 인천 살아요. 얼굴 담당은 저기 누구냐? 솔직히 저기 허민호 삼행시 저분 있잖아요. 저분이 실질적으로 저희 방 매니저 중엔 얼굴 담당이긴 해요. 굉장히 재수 없을 정도로 잘생겼습니다. 근데 문제는 뭐냐면 재수 없을 정도로 잘생겼는데 재수 없어요. 그냥 술 먹으면 아우 최악입니다. 술 먹으면 여자만 때리더라고요. 여자랑만 싸우려고 하고. 그래서 내일 부산 갔다가 일단은 내일 부산 갑니다. 부산 갔다가 모레 울산 갑니다. 내일 부산 가는데 유튜브에 오신다고 신청하시면 됩니다. 내일도 이제 가는 업체 측하고 얘기 끝났어요. 얘기 끝났고 저희 팬들한테 음식을 제공하기로 했어요. 그래서 민호 원정대 먹방 원정대라 그래서 자, 1차 원정대는 짬뽕 원정대를 했었어요. 근데 지금 2차 원정대는 모듬전 원정대, 3차 원정대도 있습니다. 3차 원정대는 이제 제가 서울 좀 지방 다녀오고 난 다음에 저기 어디냐 3차 원정대는 지방 다녀오고 난 다음에 저기 어디고 돈가스 원정대 안산으로 갑니다. 안산. 그때도 신청 많이 해주세요. 게스트 나오면 얼굴이 나와야 돼요. 얼굴이 나와야 됩니다. 얼굴이 못 나오시는 분들은 안 되고, 왜냐면 얼굴 못 나오시는 분들이 있어요. 현상수배 걸려 있거나 뭐 이런 분들. 아니요, 지금은 안 나옵니다. 지금 온 매니저들 여러분들 얼굴 나오면요, 여러분들 식사 못할 수도 있습니다. 너무 잘생겨가지고 계속 생각나요. 훈아, 여기 문 좀 닫아줄래? 훈아, 여기 문 좀 닫아줘. 고마워. 먹어. 네? 먹어. 손만 안 나오잖아. 이거 먹어. 이거 큰 거 먹어. 자, 맛있어.
맛있게. 같이 먹어. 모자라면 형 또 시키면 되니까. 모자라면 또 시키면 되죠. 너 먹어, 너 먹어. 누가 생각날걸? 하나, 다른 맛 하나 먹어. 나 다른 맛. 살찌는데. 에이, 살 좀 쪄도 돼. 살 쪄도 귀여워. 꼭 안 먹는다는 애들이 그러죠. 그래도 괜찮아요. 얼마나 좋습니까? 응? 누구랑 이렇게 나눠 먹을 수 있다는 게. 맛있다. 와, 정말 빨리 먹는다. 아, 회장님한테 감사하고 먹어야 되는데 회장님이 이렇게 밥값을 주신 거잖아요. 아닌데 H야? 감기 걸려서 그런데. 감기 안 걸렸으면 안 줬을 텐데. 한입 만년님 어서 오시기 반갑습니다. 여튼 다른 나눔도 합니다, 여러분들. 예? 12만 명이 이번 달 안에 될 것 같은데, 여러분들. 유튜브 12만 명 될 것 같은데, 힘겹게 12만 명 됐거든요. 로우팁으로 향수 이벤트 하니까 미리 여러분들 구독 많이 해놓으시고 신청만 하시면 향수 드립니다. 10명 추천합니다. 10명 55,000원짜리 페로몬 향수입니다. 페로몬 향수. 그리고 저희 방에 결혼하신 지 얼마 안 됐고 네이버 판매 1위에요. 네이버 판매 1위. 결혼하신 지 지금 얼마 안 됐고 지금 아기를 낳은 지 얼마 안 되신 분들이 꽤 많더라고, 유튜브에. 그래서 바로 이어서 식판 이벤트도 할 겁니다. 아기들 식판 있잖아요. 아기들 식판 이벤트도 할 거니까 많이 참여 부탁드리겠습니다. 네이버 판매 1위고 지금 카카오톡 판매 1위더라고요. 뭐 재고나 떨이 아닙니다. 떨이 아니고, 네. 지금 제가 사용하고 있는 향수예요. 맞아. 원상이. 자자 아시죠, 여러분들? 자자의 래퍼였던 원상이라는 친구가 저랑 어릴 때부터 친구거든요. 근데 그 친구가 지금 향수 사업하고 있어요. 제가 부탁해가지고 너 향수 좀 10개만 주면 안 되겠냐 그래서 부탁을 했더니 아이고, 온비가 또 하나 나이다 감사합니다. 고맙습니다. 온비가 2개 또 감사합니다. 고맙습니다. 1, 2, 2. 아이고, 원비가 1, 2, 2, 5 감사합니다. 고맙습니다. 원비 고마워. 크리스마스 풍 고마워요, 원비. 짝퉁이든 진퉁이든 마음이 좋잖아. 마음이 이쁘잖아. 원비 고마워. 고마워. 자, 여러분들 이렇게 좀 맛있게 저녁을 다 먹어 보았어요. 감사합니다. 고맙습니다, 여러분들. 고맙습니다. 감사합니다. 고맙습니다. 여러분들.